హలో హాయ్ వెల్కమ్ టు అనసూయ కిచెన్. నేను ఈరోజు మ్యాంగో బర్ఫీ చూపిస్తాను. మ్యాంగో తాండ్రకి చక్కెర తక్కువ వేయాలి, మ్యాంగో బర్ఫీకి చక్కెర డబల్ వేయాలి. కానీ నేను ఒకటికొకటే వేస్తున్నా, ఒకటికి రెండు వేయాలి షుగర్ అయితే. ఇంకా వేరే ఏం లేదు. ఒక కప్పు మ్యాంగో గుజ్జు గ్రైండర్లో వేసుకున్న, ఒక మ్యాంగోతోని ఒక కప్పు మ్యాంగో గుజ్జు, ఒక కప్పు చక్కెర, అంతే. ఇక్కడ గిన్నె పెట్టుకున్నా. ఈ గిన్నెకు కొంచెం నెయ్యి రాసి పెట్టిన, అయినాక దీంట్లో పోసుకుందాం. అంతే. కానీ టైం చాలా పడుతుంది, ఎందుకంటే ఈ దీంట్లో అంతా జ్యూస్ వెళ్ళిపోవాలి, మ్యాంగో గుజ్జుది తడి అంతా వెళ్ళిపోవాలన్నమాట. చక్కెర దీంతోనే కరుగుతుంది, మనం నీళ్ళు పోసే అవసరం లేదు. కలుపుతూనే ఉండాలి. కనీసము ఇది కొంచెమే కనుక అర్ధగంట సేపు కలిపితే అయిపోతుంది. చాలా అయితే కొన్ని గంటలు పడుతుంది. నీళ్ళు పోస్తే చాలా కలపవలసి వస్తుంది, అందుకని నేను నీళ్ళు పోయలే. మ్యాంగో గుజ్జులనే ఇది చక్కెర వేసి కలుపుతుంటే మొత్తం కరిగిపోతుంది. కరిగిపోయి కడాయికి అంటుకోవద్దు, అట్లా డ్రై కావాలి. అప్పుడు తీసి ప్లేట్లో కోసుకొని ఒక అర్ధగంట అయినాక ఇష్టం వచ్చిన సేపు కట్ చేసుకుందాం. దీంట్లో మీ ఇష్టం, ఏమన్నా పలుకులు వేసుకోవచ్చు, ఇంకా ఇలాచి పౌడర్ వేసుకోవచ్చు. నేనైతే ఏం వేసుకుంటలే, కానీ కాజు పిస్తా ఏమన్నా ఉంటే కూడా డ్రై ఫ్రూట్స్ కూడా వేసుకోవచ్చు. ఇప్పుడు అర్ధగంట కలపవలసి వస్తుంది. చూడండి, నేను బర్ఫీ అనుకున్నాను, కానీ బర్ఫీ కానీ ఇంకో గంట సేపు కలపాలి, అంత ఓకే నాకు లేదు. బర్ఫీకి అయితే దీంట్లో ఇంకేమైనా యాడ్ చేయాలి బర్ఫీ రావాలంటే. దాని బదులు జామ్ అయింది. దీంట్లో కొంచెం ఏంటంటే మన ఎసెన్స్ వేసుకొని ఒక సీసాలకు చల్లగైనాక పెట్టుకుందాం, అంతే. బ్రెడ్కు మీద, రొట్టె మీద బ్రెడ్కు పూసుకొని పిల్లలు చాలా సంతోషంగా తింటారు. ఎంత మంచిగా అయింది చూడండి. జామ్ అండి, జామ్, మ్యాంగో జామ్. ఒక్క చుక్క అది వేసుకుందాము, ఏంటంటే మంచి సువాసన కోసము ఎసెన్స్. చూడండి, ఎసెన్స్ వేసిన, ఏదంటే ఇది ఒక రెండు మూడు చుక్కలు వేసిన. ఇప్పుడు మంచిగా అయింది కదా, ఎంత మంచిగా ట్రాన్స్ఫర్ అయింది చూడండి. చల్లగా అయినాక ఒక డబ్బాలు ఎత్తి పెట్టుకొని ఫ్రిడ్జ్లో పెట్టేసుకుంటామే. ఇలా కొంచెం నేను టేస్ట్ చేయడానికి వేసుకున్నాను, ఒక చెంచా. జామ్ అండి, జామ్ రెసిపీ తప్పకుండా చూడండి, లైక్ పెట్టండి. కొత్తగా చూసిన వాళ్ళు షేర్ చేయండి, కొత్తగా చూసిన వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి, ఒక లైక్ పెట్టండి. ఓకేనా? బాయ్ అండి, బాయ్ బాయ్.